เรื่องราวนี้ก็สิออกมาเป็นแบบหลอนๆ แหน่จักหน่อย ครอบครัวอยู่กันสองตายาย เนื่องจากลูกโตเป็นหนุ่มสาวมีครอบครัวไปแล้ว ก็แยกตัวออกไป สร้างฐานะครอบครัวตัวเอง จะอยู่กันแค่สองตายายตามลำพัง ตายายเนี่ยจะเป็นลักษณะแบบ สิบ่ค่อยเข้าสังคม บ่ค่อยเข้าสังคม จะอยู่เป็นความเป็นส่วนตัวเสียส่วนมาก แล้วก็สิบ่ค่อยถูกกับเพื่อนบ้าน จะบ่ค่อยถูก จะบ่ค่อยเข้าสังคม แล้วฝ่ายเมียเนี่ยจะเป็นคนที่ชอบทำบุญ แล้วผัวเนี่ยจะเป็นคนที่บ่ชอบเข้าวัดฟังธรรม บ่ทำบุญ บ่เฮ็ดหยัง แล้วก็จะเป็นคนลักษณะแบบขี้เหนียว ขี้เหนียวหวงของทุกอย่าง เวลาเมียไปวัดทำบุญจั่งซี้ ลาวก็สิชวนทะเลาะ จำเป็นจำไปเมียก็เลยบ่ไป เพื่อให้มันสบายใจทั้งสองฝ่าย เพราะผัวลาวบ่มัก อยู่กับเพื่อนบ้านนี่ก็สิทะเลาะกันบ่อยขนาด จักลาวเป็นหยัง แม้กระทั่งลูกหลาน ญาติพี่น้อง ลาวก็สิบ่เอาไผ อยู่แต่สองคนผัวเมีย อยู่ในฮั้วในสวน สร้างบ้านอยู่ตามลำพังตัวเอง พอมาวันหนึ่ง ลาวเกิดแบบว่าหลับแล้วบ่ตื่น เอาง่ายๆ ภาษาบ้านพูนนี่เอิ้นเป็นแบบว่า ไปอย่างกะทันหัน แต่สิ่งที่ลาวไปมันแบบแตกต่างกับคนอื่น อย่างเช่น ลาวหลับ หลับไป แล้วปลุกบ่ตื่น นอนตามปกติ พอยามเช้าเมียก็ปลุกบ่ตื่น ลาวก็สิเป็นนอนแน่นิ่ง แต่ชีพจรบ่มี จักไปแต่ตอนใด เมียก็บ่รู้ เพราะว่าเขานอนตามปกติ บ่ได้ป่วยไข้แต่อย่างใด ทีนี้ พอลาวเป็นเหตุการณ์แบบนี้ เมียก็ไปเอิ้นญาติพี่น้องเนาะ แต่ว่านั่นล่ะ พอถึงจุดสำคัญแล้ว แม่นว่าสิบ่ถูก หรือว่าสิเคียดสิซังกันส่ำใด มันก็ต้องมาเบิ่ง ไทบ้านก็ดี แล้วทีนี้ก็มาเบิ่งเนาะ มาเบิ่งลาวนั่น ลาวก็นอนแน่นิ่ง คือคนหลับไปธรรมดา แต่ชีพจรลาวนี่บ่มี แต่ว่าร่างกายลาวเนี่ย ก็แบบแน่นิ่งอะ แน่นิ่ง แล้วก็มือตีน มือขานี่จะอุ่น ผ่านไปวันหนึ่งกับคืนหนึ่ง แล้วทีนี้ก็คือว่าบ่เอาไปโรงพยาบาล เพราะว่าเมียลาวว่า ไปจั่งใดลาวเบิดแล้ว จั่งซี้นะ ถ้าเอาไปนี่มันอาจจะเป็นเรื่องใหม่ จักเขาสิเฮ็ดจั่งใดจั่งซี้นะ ในความคิดของเมียลาว แล้วทีนี้เมียลาวว่า แม่นบ่มีชีพจรก็ซ่าง คือด้วยความแบบว่าผู้เฒ่าเนาะ เฒ่าโบราณเนาะ ก็สิปล่อยไว้นี่ก่อน สิบ่เอาไปไส ให้ครบ 3 วันซะก่อน เพราะว่าลาวว่าผัวลาวเนี่ย คือจั่งกับคนหลับไปซื่อๆ มือตีนอุ่น ลาวว่าเคยมีญาติพี่น้องเป็นแบบนี้แล้วลาวฟื้น เมียลาวมีความเชื่อว่าลาวฟื้น คือแบบว่าตั้งแต่คราวรุ่นๆ ของพ่อแม่ลาวนี่นะ ลาวว่าเคยมีครั้งหนึ่งแล้วเขาฟื้น ลาวว่าเป็นลักษณะนี้ แต่ว่าชีพจรลาวบ่มีเด้ บ่มีลมหายใจ รอแล้วรออีก ก็คือญาติพี่น้องว่า เอ้า เอาว่าจั่งใดก็ว่า แม่นบ่ล่ะ บางคนว่า โอ้ย จัดพิธีรีตองให้มันแล้วตามฮีตคองประเพณี คนที่บ่หายใจแล้วมันเป็นไปบ่ได้ดอก สิเอาไว้จั่งใดจั่งซี้ คือว่าขาแขนลาวยังอุ่น เมียลาวก็มีความหวังจั่งซี้นะ เพราะลาวเคยเห็นมาแล้ว ลาวว่า จั่งใดจั่งใดก็สิบ่เอาไปไส ก็สิให้นอนอยู่นี่ซะก่อน เพราะว่าลาวมีความเชื่อว่า ถ้าเคลื่อนที่ปุ๊บ ถ้าเคลื่อนที่ปุ๊บนี่มันคือความเชื่อเด้อพี่น้องเด้อ ข้อยสิเว้าให้ฟัง ถ้าเคลื่อนที่ร่างกายปุ๊บ ถ้าเกิดว่าวิญญาณกลับมาจะหาร่างบ่เจอ เพิ่นสิเข้าสู่ร่างบ่ได้ จิตวิญญาณนะ ลาวเชื่อแบบนี้ เมียลาวคือจะบ่ให้ไผแตะต้อง และจะบ่เลื่อนเด็ดขาด ลาวว่า มันเป็นแบบนี้ ลาวว่า คือว่าลาวมีความหวัง เพราะว่าผัวลาวบ่ได้ป่วย บ่ได้มีโรคประจำตัว ผ่านไป 3 วัน ก็ทุกคนเนาะ เฝ้ารอว่า เอ้า มันสิมีปาฏิหาริย์แท้บ่ ความเชื่อเมียลาวสิเป็นจั่งใดจั่งซี้นะ บางคนก็สิว่า โอ๊ย มันสิเป็นแนวบ่ดีเด้ ถ้าเอาไว้แบบนี้จั่งซี้นะ ก็คือแบบว่า เอาลาวแบบว่า ดูแลไว้ ดูแลไว้จั่งซี้นะ ผ่านไป 3 วัน เป็นกลางคืนที่แบบว่า คือว่านั่นล่ะ ภาคอีสานเนาะ บ้านเฮาจั่งซี้เนาะ คือ คันเกิดเป็นการสูญเสีย ก็จะมาเฝ้า มาดูแล เพิ่นเอิ้นว่ามาอยู่ให้มันอุ่น บ่ให้มันเย็นจั่งซี้นะ ก็ญาติพี่น้องนี่ล่ะมานอนเฝ้า มานอนเฝ้าอยู่บ้านผู้ลาวจากไป นอน ในเวลาเที่ยงคืน คนหลับสนิท เพราะว่ามันหลายมื้อเนาะ หลายมื้อแล้ว บาดนี้ คนเจ้าของบ้านจั่งซี้เนาะ ลูกหลานก็มาแหน่จั่งซี้ มันเหนื่อยเด้ พักผ่อน บ่ได้พักผ่อน มันเมื่อยเพลีย ก็สิเกิดจากความเพลียความเหนื่อย หลับ หลับกันทุกคนเลย คือเป็นเวลาเที่ยงคืน หลังคาบ้านเนี่ย มันก็เป็นบ้านไม้เนาะ หลังคาสังกะสีแบบว่าเก่าๆ คือบนหลังคาเนี่ย จะมีเสียงกระแทกอย่างรุนแรง กระแทกจนคนทั้งบ้านที่มานอนอยู่นำกันเนี่ย ที่จะมาอยู่ให้มันอุ่นมันหยังเนี่ย ตื่นพร้อมกันเลย มันดังแบบรุนแรง ถ้าจะเกิดว่าวัดความดังได้เนี่ย คือจั่งกับหลังคาจะทะลุเลย ในความรู้สึกของคนที่อยู่เหตุการณ์เนาะ แล้วทีนี้คนตื่นขึ้นมา ตื่นขึ้นมาก็พากันแตกออกไปหาเบิ่งว่าสาเหตุมันเกิดมาจากไส หรือมีไผมาแกล้ง ขว้างไม้ขว้างหยังมาใส่บ่ อิหยังจั่งซี้นะ บางคนก็บอกว่าแมว แมว แมวกระโดดบนหลังคา บางคนก็ว่าต้องเป็นแมวแน่นอน เพราะว่าคือด้วยความสงสัยไง มันดัง มันเสียงหยังจั่งซี้ ขึ้นไปเบิ่งบนหลังคาบ่มีหยัง ไม้ก็บ่มี เพราะว่าเถียงก็บ่ได้อยู่ มีต้นไม้ที่แบบว่าอยู่เหนือหลังคา มันก็เป็นโล่งๆ ถ้าเป็นไม้ที่คนโยนมาขว้างมาก็บ่เห็น บางคนว่าแมว ถ้าเกิดบ่แม่นแมวเนี่ย ถ้าเกิดบ่แม่นสิ่งที่มีชีวิตนี่ มันต้องอยู่ตรงนี้ เพราะมันดังแฮงนี่ คนในบ้านที่นอนอยู่นำกันนี่ ตื่นพร้อมกันเลย ด้วยความที่ว่าเสียงดัง แล้วทีนี้ไปหาเบิ่งบ่เห็น แมวหยังสิโดดดังแท้ มันจะโดดมาจากตรงไหน เพราะหลังคามันก็เป็นหลังคาบ้านเฮาเนาะ หลังคาไม้ มันบ่ได้เป็นพักเป็นตอน มันบ่ได้เป็นสวดทรงแบบเป็นพักเป็นตอนจั่งซี้นะ ทีนี้คนก็ว่าเป็นไปบ่ได้ ถ้าเป็นไม้มันก็ต้องตกลงมา มันก็ต้องเห็น พอทีนี้พอคนชุลมุนเนาะ ชุลมุนหาที่มาของเสียง บ่เห็นหยัง คือก็กลับมานั่งคุยกันว่าเป็นนำหยัง เป็นนำหยัง เสียงหยัง คนนั้นเว้า คนนี้เว้า แล้วอยู่ดีๆ อยู่ดีๆ คือว่าร่างกายของพ่อใหญ่ที่นอนอยู่อะ โอ้ย ข้อยขนหัวลุก ร่างกายที่ลาวนอนอยู่อะ นอนอยู่ เห็นนอนอยู่ อยู่ดีๆ ลุกขึ้นแบบกะทันหันเลย ลุกขึ้นนั่งเลย ลุกขึ้นแบบตึงตังเลย คนที่แบบว่านั่งเว้านั่งจากันเนาะ หลายคนเด้ นั่งจ้องหน้ากันคุยกันแม่นบ่ล่ะ คนนับเป็น 10 กว่าคน มาอยู่เป็นเพื่อน มาอยู่เพื่อว่าให้มันอุ่น ให้แบบว่าบ่ให้มันเงียบมันเหงา เพราะว่าต้องเอาลาวไว้จั่งซี้นะ ในความเชื่อเมียลาว โตลาวนี่แบบดีดปึ้งขึ้นมาเลยนะ พอคนเห็นก็ตกใจเนาะ บางคนก็ฮ้องเสียงหลงไป บางคนก็ฮ้องแบบว่าด้วยความตกใจ ว่าลาวลุกขึ้นมาได้จั่งใดจั่งซี้นะ ลาวลุกขึ้นมาแล้วลาวก็นอนเอนโตลงเบาๆ บ่ได้ว่าตึงแล้วก็ล้มลงเด้ เอนตรงลงเบาๆ แล้วก็ชีพจรลาวหายใจปกติ คือแบบว่าก็ คนที่แบบว่าพอที่ว่าตรวจสอบได้จั่งซี้นะ ก็ไปเบื่อบายเบิ่ง ไปแตะโตลงนี่ ลาวก็หายใจปกติ จากที่ว่าคนบ่มีลมหายใจ ชีพจรบ่มีแล้ว ร่างกายเริ่มกลับมาปกติ แต่ว่าก็บ่ได้ลืมตา เพียงแต่มีการหายใจ มีการหายใจ จนมาถึงตอนเช้า จนมาถึงตอนเช้า ผู้คนก็เอาแบบว่าความเชื่อเพิ่นเนาะ เมียลาวก็เอาแบบว่าเอาดอกไม้ บางคนก็เอาพระเอาหยังมา เพื่อเอิ้นขวัญ เอิ้นขวัญแล้วก็เรียกให้ลาวตื่น เพิ่นว่าต้องเฮ็ดแบบนี้ ต้องเรียกให้ลาวตื่น ให้ลาวกลับมา ได้ยินเสียงญาติพี่น้อง ลูกเมีย ความผูกพันกัน คนที่ผูกพันกันนะ ให้มาช่วยกันจั่งซี้นะ จนยามเช้าอีกวันหนึ่ง เหตุการณ์มันชุลมุนเนาะ จักหยังเป็นหยัง บัดทีนี้ลาวก็เริ่มมือขยับ มือขยับเล็กๆน้อยๆ แต่ตาจะบ่ลืม ลาวสิบ่ทันลืมตาจั่งซี้ มือลาวขยับเล็กๆน้อยๆจั่งซี้ เมียก็ดีใจ ดีใจ คือจับมืออยู่ตลอด คือแบบว่าบ่คิดบ่ฝันว่ามันจะเป็นจริง ซึ่งมันเป็นเหตุการณ์ที่ลาวเคยเห็นตั้งแต่ลาวยังน้อย ลาวว่ามันเคยมีแบบนี้ แล้วเป็นลักษณะนี้ ข้อยมีความเชื่อ ข้อยหวังว่า ข้อยก็ คือลาวมีความหวังไง ว่ายังแต่บ่ทันได้จากกันแน่นอนจั่งซี้นะ มือลาวเริ่มขยับ เริ่มขยับด้วยแล้ว คือแบบว่าก็มีการแบบบีบนวดเบาๆ ให้ลาวมีความรู้สึกแบบสัมผัสกันจั่งซี้นะ ลูกหลานก็เที่ยวเรียก เที่ยวเอิ้นชื่อ เอิ้น แล้วก็สะกิด คือสะกิดให้ลาวได้สติจั่งซี้ แล้วทีนี้ พอช่วงสายๆ ประมาณบ่เกิน 8 โมงกว่าๆ ยามเช้าก็เนี่ย ยามเช้ายาม ลาวก็เริ่มแบบว่าลืมตา เริ่มลืมตา คือมันก็เริ่มมีความหวังเด้ มันมีการตอบสนองเนาะ จากคนที่บ่มีอิหยังเลย นอนแบบแน่นิ่ง แต่ว่าทุกอย่างมันเริ่มตอบสนองกลับมาเรื่อยๆ เรื่อยๆ แล้วบัดทีนี้ คือลาวก็เริ่มลืมตา แต่ว่าลาวเว้าบ่ได้ ลาวก็เริ่มลืมตา เริ่มเห็นผู้คนจั่งซี้ แต่ว่าลาวก็ยังบ่ทันได้เว้าได้ ยังนอนนิ่งอยู่จั่งซี้เนาะ มันเริ่มจะพัฒนา ร่างกายเริ่มจะดีขึ้น ดีขึ้น สรุปก็คือ ลาวก็ได้มาเว้ามาคุยกับญาติพี่น้องเนาะ อุ้ย ปาฏิหาริย์ ปาฏิหาริย์ของหมู่บ้านเลยว่า เจ้าไปเฮ็ดจั่งใด เจ้าเป็นจั่งใด ตอนที่ว่าหลับไป เจ้าคือได้กลับมาได้ เจ้าคือฟื้นจั่งซี้นะ มันเป็นจั่งใด เพราะว่าร่างกายเจ้านี่มันบ่มีการแบบหายใจ บ่มีชีพจรแล้วเด้ ดีนะที่แบบว่าเมียเจ้าน่ะบ่ยอมให้เอาไปใส่จั่งซี้ ลาวว่า ลาวไปแล้ว แล้วทีนี้ลาวว่าลาวไปแล้วไปเห็นเบิด เห็นเบิดซุอย่าง คนที่เคยเฮ็ดหยังจั่งซี้ก็สิไปรับกรรม อันนี้คือแบบว่าลาวว่าลาวออกจากร่างลาวไปเนาะ แล้วลาวไปเบิ่งไปเห็นจั่งซี้เนาะ แล้วทีนี้พอกลับมาเนาะ เขาว่าถ้าอยากจะหลุดพ้นในสิ่งที่เห็นนี่ สิ่งที่เห็น สิ่งที่เจ้าไปเจอนี่ คือมีคนพาไป ลาวว่ามี คือคนคือกันนี่แหละพาไป ลาวว่า ลาวก็ไปนำเขา พาไปเบิ่ง เขาพาไปเบิ่งเบิด เห็นบางคนก็เห็นคนรู้จัก บางคนก็บ่รู้จักจั่งซี้ มีทั้งบ่รู้จักและก็รู้จักกัน ไปเห็นเขานะ แล้วทีนี้ คือเขาว่าพวกนี้เนี่ย บ่หลุดพ้น แต่ว่ามีกรรมหลาย เฮ็ดบาปเฮ็ดกรรมหลาย ถ้าเกิดว่าบ่อยากสิเป็นจั่งซี้เนี่ย ก็อย่าเฮ็ด ควรสิทำสิ่งดีๆ ไว้หลายๆ บ่เคยทำบุญก็ทำแหน่ อย่าทำจนตัวเองลำบาก ทำให้พอดีพองาม พอให้มันสมดุล เพราะว่าโตลาวบ่เคยเฮ็ดเลย และลาวบ่มีความเชื่อ ลาวว่าบ่มีความเชื่อ บ่มีดอก สิ่งที่มองบ่เห็นทุกอย่าง ลาวจะบ่มีความเชื่อ ลาวสิบ่เชื่อเลย แล้วทีนี้ลาวก็ไปเห็นมาเบิดเนาะ กลับมาลาวก็มาเว้าให้ลูกให้หลานฟัง จากที่ลาวเคยห้ามว่าบ่ให้เมียนี่ไปทำบุญ ไปวัด ไปโน่นนี่นั่น คือลาวมองว่ามันเป็นเรื่องงมงายจั่งซี้เนาะ แล้วทีนี้ลาวก็ปล่อยให้เมียลาวไป หรือทั้งตัวลาวเองลาวก็ไปทำบุญ สิ่งที่ลาวเคยเฮ็ดแบบว่า จั่งใดอะ คือสิ่งที่มันบ่ดี ในสิ่งที่ลาวบ่เข้าสังคม ลาวผิดเถียงกับชาวบ้าน ลาวบ่เข้าไผเลย ลาวสิเปลี่ยนแปลงหมด เปลี่ยนแปลงหมด คือแบบว่าเฮ็ดให้เป็นกุศล บ่ว่าจะเป็นทางการเว้าการจา กิริยา ทุกอย่าง ลาวว่ามันส่งผล มันส่งผลทั้งหมดกับชีวิตเฮา หลังการไปจากโลกใบนี้ ลาวว่ามันส่งผลหมดเลย แม้กระทั่งคิดบ่ดี เว้าบ่ดี ทุกอย่างเป็นเบิด ลาวว่า อันนี้ลาวก็มาเล่าเนาะ คือว่ามันเป็นช่วงเวลาที่ออกจากร่าง อันนี้ก็บ่ฮู้ว่าเป็นจินตนาการบ่ หรือว่าอิหยัง แต่ลาวก็เว้าเป็นตุเป็นตะ ลาวว่าเขาชวนไป แรกๆ นี่เขาชวนไปเด้ มันบ่ทันได้ถึงคราว แค่เขาชวนลาวไป ชวนลาวนี่ไปว่า ไปนำบ่ สิพาไปเบิ่งอิหยังดีๆ คนคนนี้น่ะบอกว่า สิไปนำบ่ ข้อยสิพาไปเบิ่งหยังดีๆ ลาวก็ไป ลาวว่า ลาวก็ไป ไปแล้วเขาก็พาไปเรื่อยๆ พาไป พาไป เขาก็บอกว่าสิพากลับดอก ได้กลับแน่นอน ถ้าบ่มีหยังผิดพลาด เขาว่าได้กลับแน่นอน ถ้าบ่มีหยังผิดพลาด เขาก็พาลาวไป ลาวก็ไปนำเขา แล้วทีนี้พอเขาสิพากลับมานี่ ลาวว่า เขาก็จับมือลาวปั๊บ ลาวว่า ไป ได้เวลากลับแล้ว แค่นั้น แล้วลาวก็ว่าบ่รู้สึกหยังเลย มันก็แบบว่ามืดมิดไปเลย ลาวว่า อันนี้คือลาวเล่า แล้วพัดทีนี้เนาะ ลูกหลานนี่ ลูกหลานได้เห็นแม่นบ่ ก็บ่ฮู้แหล้วว่ามันจริงบ่จริง มันอาจจะเป็นจินตนาการหรือว่าฝัน ถ้าแม่นนอนหลับฝันก็สิมานอนหลายมื้อแท้ล่ะ แม่นบ่ ถ้าบ่มีความเชื่อ ถ้าบ่มีไผแบบยึดมั่นจริงๆ น่ะ อาจจะเคลื่อนย้าย อาจจะเฮ็ดไปแนวทางที่มันต้องเป็นไปเด้ แม่นบ่ คือชีวิตคนเฮาน่ะ ไผสิมานอนอยู่ซื่อๆ บ่มีลมหายใจ 3 มื้อ 4 มื้อ แม่นบ่ล่ะ อาจจะเป็นไปได้ แต่ลาวก็ได้มีโอกาสกลับมา อาจจะเป็นเพราะความเชื่อมั่นของเมียลาว เพราะว่าลาวว่าเคยเจอมาแล้ว ลาวว่า คือว่าอย่าเลื่อนเด็ดขาด ถ้าหลับแบบนี้อย่าเลื่อนเด็ดขาด เพราะว่าถ้าเลื่อนแล้วเขากลับมาอยู่จุดเดิมแล้วมันสิบ่เห็น เมียลาวว่ามันสิบ่เห็น อันนี้คือความเชื่อคนแก่คนเฒ่าเด้ แต่ว่าก็เป็นเรื่องจริงที่มันเกิดขึ้นจั่งซี้นะ ข้อยเว้าแล้วก็ข้อยขนหัวลุก เอฟซี อันนี้ก็สิเป็นหลอนๆ แหน่จักหน่อย อันนี้ก็ฟังแล้วก็ใช้วิจารณญาณในการรับฟังเด้อพี่น้องเด้อ ข้อยก็ได้เรื่องมา ข้อยก็เอามาเว้า แต่มันก็เป็นเรื่องจริงเด้ เพิ่นว่ามันเป็นเรื่องจริง ปาฏิหาริย์แบบนี้บ่ค่อยเกิดขึ้นบ่อยดอก แต่ส่วนมากคันไปแล้วไปเลย บ่ค่อยมีโอกาสได้กลับมาดอกเนาะ อันนี้ก็มาเล่าสู่กันฟังแบบแปลกแหวกแนวไปแหน่จักหน่อยเด้อนะคะ เจอกันคลิปหน้า ดูว่าผู้สิมีเรื่องราวหยังมาเล่าสู่ฟังอีก ถ้าชื่นชอบจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะ เจอกันคลิปหน้านะคะ สวัสดีค่ะ